밤마다 이렇게 조류가 죽어나간다고요? 수십 마리씩 죽거나 죽어있거나. 또 이렇게 와서 또 저렇게 처참하게 당했구나. 이 사육을 즐기는 것 같아. 이렇게 목을 잘렸네. 목을 잘라놨네. 얘 거지. 이렇게 된 거지 이게. 이렇게. 저 밑에 또 한번 또 가봐야 되겠어요. 이 사육을 즐기는 것 같아. 한 마리만 죽여서 그걸 식량으로 삼는다면 그것도 이해가 되는데 10마리 이상씩 그냥 다 있는 대로. 목을 물어가지고. 일대가 지금 얘들 무덤이 되버렸네. 자, 이제 다음에는 편안한 곳에서 잘 살아라. 괜찮아. 애들이 이렇게 두려워하는 아이들이 아닌데 사건이 있고 난 후에 이렇게 얘들이 굉장히 예민해졌어요. 여기에 걸려도 이렇게 해서 딱 이렇게 돼서 이 덫을 놓는 저를 그 녀석이 조롱하는 것 같아. 습격자가 누군지는 모르시는 거예요? 알 수 없지. 오늘 나타날까요? 여기 대장 비어있는 무기만 지금 새가 있어요. 네. 뭐야? 눈이 너. 부엉이 같이 생겼는데요? 뭐라고? 부엉이 같이 생겼는데요? 맞죠, 선생님? 사냥하는 걸 보니까 아예 사냥 방법을 정확하게 알고 있어요. 동물이 갖고 있는 탄력, 그래. 자, 우리야 잘했다.